呀，係各位聽眾，真正歡喜啦！到底來我人邊咧學嘅嘅節目，真係亂亂 celebrate 一下就係啊，這個 Christmas。Christmas 是拜幾啊？下禮拜拜幾啊？拜拜二。拜二，so today 是拜一，是24號。Today 是 Christmas Eve 啦，Merry Christmas，Happy Christmas，攏英國人。啊。攏講 Happy Christmas 定 Merry Christmas 啊？Happy Christmas，Merry Christmas 是美國嘅人嘅。哦。 Christmas 是紅毛丹節，唔是，是唔是？紅毛丹節，你叫紅毛丹節啊？我想你講紅毛丹。我想你講係咪物件紅毛丹？係咪？我想你講紅毛丹嘅 season 就紅毛丹節。紅毛丹節。紅毛紅毛嘅冬節，冬節我 explain 你聽下，你是英國中，你講中英國中教你。冬節咧是當人話叫做冬節，就是冬冬就是啊冬天，冬冷天冬天啊，你知冬天冬瓜，你知冬瓜條啊？冬瓜啊！冬就是 winter 意思啊，節就是到節來來到嘅是是節冬節。冬節就是講 winter arrival 啦，所以是 winter solstice 啊。所以叫做冬節咯。了咱叫冬節，了咱講 Christmas 哦，咱都 actually 唔對嘅啦，因 actually 唔是 celebrate，啊無對本 actually 是 go further before Christianity 啊。對對對，伊 origin 是伊 origin 是伊 winter winter solstice 嘛，所以 actually 算起來本是對本嘅有路嘅，伊是紅毛冬節哦。啊 Christmas 是紅毛冬節咯。了紅毛冬節。冬節，冬節，對。 I think because 伊伊差不多我係數，所以變做紅毛冬節。第時啦，我直直直直想，後尾數，後尾是紅毛，後尾數，伊人紅毛講紅毛丹，紅毛伊伊都無紅毛丹咧。紅毛，啊啊！對對對對，紅毛，唔是紅毛丹。但是我講，但是我笑，後尾咪叫紅毛丹，我想講是。是講榴蓮燈啊，榴蓮燈啊，還是咩燈啊？是我想講紅毛丹節是，我想講是紅毛丹的燈就。啊，紅毛丹的燈。紅毛燈節。因為冬節是22號嘛，了 Christmas 25號嘛，所以嘛伊伊人嘛是用紅毛冬節。特別我本啊。嗯，後尾咁咪我上次食咗物件，sorry 啊。我食又頭先7點6，6點半，聽我當就係一點一點啊。又別別講咧，歡迎我特別嘉賓是老姐紅毛丹，冇事。老姐英國中啊，了個加個，了個有布拉贊機，嗯好，歡迎，了頭晚來，誒，本來把路個接來迄個歡喜嘅是南西南西，哦南西嚇，個對面，睇你對對來是咱個介紹伊。當今我佇食條，咱就 celebrate 嘛，咱慶祝嘛，就紅毛冬節啊，咱去食咩？食 yogurt。我是我們 Catholic 來，我細漢較大漢慶慶祝。哦，嚇來講啦，來講啦，來講紅毛丹，你慶祝紅毛丹。 style 是上個，伊 style 是上個紅毛的啦。我細漢較大漢。你講下。去伊個紅教經 church 是叫啥物？紅教紅教堂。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 紅教堂嚇，所以我細漢較大漢，我第早的 memory 是去紅教堂，了去毋是去伊個25號的啊，你去24號的暗暝啊，第我12點的時你去的啊，了了了細漢的時就真正來咯咯，你細漢的時你早早睏的嘛，了特別特別紅毛丹節的時24號你。我媽甲嗲予我人，予我人，請起來去伊個紅教頂。你叫你你爸母叫你上個下晡睏下晡生啊，暗暝時間袂愛睏咯。哈哈哈，對，按呢款啦。哈，所以了去紅教頂時，你袂獨孤咯。紅教紅教堂。紅教堂。嗯。長，紅膠長。嗯，誒，我們是格式係本，嚇，我本是，哦是咩？嗯。都咱講下，咱到底馬來西亞時，咱有做啥物物件？到底這是？哎呀，我第一件是做 reading 嘅啊。不，Christmas specifically。啊，Christmas 是，叫你起來，白起來去死人，耶，播掉邊去去讀一下 reading 啦，嗯，係咪 reading one 呀？對。啊，耶，啊，係咪啦？伊 Old Testament 嘅 reading 是 reading one 咯，然後都是一個耶耶耶 New Testament 哈 New Testament Acts of the Apostles 咯，然後咧第三個 reading 是伊個 Gospel 咯，然後第頭先嘅 reading 是我特特擺未明白嘅啦，伊人真正一真講啊，啊，伊人講伊人講伊個 prophecy 爾啦，所以講啊嗯。我唔知啦，Isaiah 伊 reading 是特特擺是 Isaiah，我知啦，我當真。我講馬來西亞 reading 是我有參照過嘛，所以無你想。啊。用有參照過，你說有 first reading、second reading。啊。 And then second reading 唱歌，and then third reading 佮來讀按呢款的。哦，唱歌是伊彼個responsorial psalm。嚇！啊，特別特別，我特別講啊，我特別講啊。嗯。啲啲馬來啊，伊人唱歌啲紅膠紅膠。等等等等，啲紅膠燈，伊無好聽，真正歹聽。我來我，啊呀！伊人閣袂曉唱曲，了伊個調個伊個歌本無好聽的。你來去紅毛人的所在，你才會聽著，伊才會好聽。哦，你知啥物事哦？這邊的 hymn 啊是老老的 hymn 在。了嘛，無較嘛較好咯。嚇，較好聽。了了，這邊的歌啊，甲了甲了，伊人的 harmony 真正好聽的。了甲了 a cappella 的。啊，你看你看，你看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 。啊，這是錄啊！等等等等，嗯，這是你歌啊，嚇？嚇，我佇後面。哦，哦，我看到你，這個長人。嚇，這個長人。你唱咩 part？ Alto。啊，你唱 alto。嚇。你聲嘛真懸。嚇，懸啊。哦。male alto。哦。我，那個 Christmas 是有唱 choir？有有有。那對 Christmas 做是唱啊？咱唱甲了伊 traditional 的 Christmas music，我真正 suka 按呢款的，了唱佢 harmony 的。嗯。哦，來來唱下。欸，一人嘛，哪會唱？唱 solo 啊？solo 啦，solo solo。伊袂，because 伊無，伊伊伊伊伊唱伊會捌啊。那伊嘅 music 來啊？無好聽。你用你 music 用 iPad 啊？對啦嘛，a cappella 嘛，會使唱 a cappella 嘛？ A cappella 對啦，a cappella 特別伊毋是唱，伊毋是唱伊的蝦米嗎？Carols，伊毋是唱 melody，唱 harmony。嗯。不要緊我，唱 harmony 嘛。啊，了伊甲了有。來來唱蝦米 traditional 你看，蝦米 traditional 的歌來唱。一八隻，這是第一關的 soprano、alto、tenor 佮 bass。欸欸，你這是蝦米 song？你說 Shepherd's Pie？好啦，Shepherd's Pie 啦，哈，對啦，John 啊。我有啊是，欸，你講。你唱蝦米歌？咱來唱 Christmas 的歌啦，Christmas Carol 咱這暑假誒 Christmas Carol 是蝦米歌？我知啦，佇美國第一出名是 Oh Holy Night 啦。我是啊。過到咁馬來亞，本來馬來亞人去，滴滴滴滴。喂，這是乜有一個查某哦，唱唱到唱到我仙去啊！喂，這是乜有一個查某真好聽的，有影伊唱著吼，伊 standard 真無相，真好聽啊！但是咖喱伊無唱去啊，毋知去啊，大佬啊。是我們是，last time 我是到佇我到佇馬來西亞時，我是 cantor 來嘛。啊，了 John 你去是蝦米的？蝦米的紅膠？哎呀，我啊，我按怎我袂記啊？紅膠等等等，你講啦，等個底嘛知咯。等個底，紅膠等，紅膠等。看你講紅膠燈。啊，你去你去佗落紅膠燈？我到這邊嘅是到佇馬來西亞？是住佇檳城嘅。到檳城嘅，我去啊檳城迄個，這細漢時我是去彼個 Macalister Road 咧，Catholic Church 興醫係咪？哈 Seven Sorrows ，Seven Sorrows，Seven Sorrows。我去檳城嘅時，我人去 Assumption。嗯，Assumption 我 sister 去嘅咩？有只是 cathedral 來。啊，Pulau Tikus 嘅。 Last time 唔是 cathedral 啦，巴魯加 cathedral。哦，Assumption Assumption 是住佇住佇聖彼得隔壁的。啊，Green Lane Green Lane。哦哦哦哦，唔是啊，我講唔對了，我是講是 Pulau Tikus 嘅。哦，Immaculate Conception。伊法國嘅 brother 嘅對面。我住我係這時咧，係你是我 parish 來。哦呀。係你是我 parish 來。哦呀，哎喲，死啦！對嘛，John， Tanjung Bunga，人個咧去下邊是啊。對對對。了 Tanjung Bunga 無無這個方教堂啦。無無。哦，知道對啊，就當。對啊對啊，長。一一頭無想咧，一頭長啊。長，方教長。特別欸，你老免笑，你老免，你老免笑啊！我住佇英國較加較30年了，你知無？我會曉講福建話，我都歡喜了。對對對。欸，老公來，人 doctor 來，就會愛會記啊，對毋對？紅膠腸，紅膠腸，你知腸啥物？伊腸是毋是腸底的腸啊？腸是腸啊！你捌聽人講新腸哦？毋毋捌。腸的腸啊！哦，腸哦腸哦腸。啊，學腸哈，按呢啦我會記，學腸學腸我嘛會記。是咯，伊是雙字來啦。學腸，OK。是雙字佮學腸的腸。啊，等下我有時時我欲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  learn 唐人字。阮家的 Catholic Church 啊，有濟人哦爆炸哦。哈，嗱，了我媽甲啲大佇 KL 的時，伊人去 Saint John's Cathedral。啊，我暑假 Saint John。 Saint John 啊，Bukit Nanas 啊。哈，Bukit Nanas 啦。我去過，我去過沙溫國，嗰一阿妹。這是菲律賓喏，嚇那三。是對。哎呀，tapi 大陸你去本有一個 Filipino 啊，because 馬來亞的人有有按呢一個 Filipino 的 maid 嘛。彼彼間較濟爾，像阮這邊界吼，阮 PJ 甲啥物啊，蒲種的甲了啊無啦，是阮這蒲種的咧濟是 Negro 濟哦。哦，Negro 啊。 Negro 嗯，了PJ 就 OK 啦，參參阮 local 人咯。所以講 PJ PJ 你捌去，你有捌去Saint Francis Saint Xavier，Saint Xavier。哦，我捌去過，我捌去過。我我叫咩𠢕 baptize 嘛？哦，你 baptize 咩？我 baptize 是，我 baptize 是 Saint John's 嘅，Saint John's 是嘅。 Saint John 啊，我你係 baptize？我 baptize 到 Seven Sorrows。啊，Seven。 Tapi 我我啊啊啊，係你叫咩啊？另外一個大啊啊，你 Holy Communion 咪是到佇 Seven Sorrows，but then confirmation 是到佇 Immaculate Conception。 Immaculate Conception 啊。啊，你啦，你是 Pulau Tikus 啦嘛？ Pulau Tikus 啊，伊當今。欸，嗱，next time，next time 對彼時你會去彼個啊？啊，英國中。嚇？你對彼時去啊？這個 Immaculate Conception 你毋是欲做？對啦，啥物事？我對彼時我有去寫伊個物 Bible 啥物的，用手寫的，規个 parish 人寫一本的 Bible。有影？嗯。他那伊人做，伊人做伊內面做修理，真正新了啊內面。哈哈，對對。伊人有 loudspeaker，閣有 aircon 啊，有 aircon 啊。啊，aircon 內面本 aircon。我對我無啥物 suka 啦，我無啥物 suka 啦，我愛哦，我我愛哦去吹風的，我我愛開開吹風的。哦。其實我本是無 suka aircon 的喎，我本是啥物？有時真熱，你知哦？英國中。有時 suka 去 F 有時真正熱，你知哦？啊，我知啦，就是啦。我講聽這熱是啥物啊？毋是 Christmas 時啊，是咧 Good Friday 時。哎喲，哎喲，My God！當人先正本就熱，誒，當人先正。你嘛知咯，逐逐過哈，Malaysia 的 church 哈，嗯，若是講 festive 是真濟人，三擺爆炸著起來外口的嘛，對。所以咱濟人內面咧熱。哈，頂擺我細漢時我無 suka，tapi 我住佇英國了，我我我趁 rasa 伊冷的時，我我我趁啊我我我較 suka 熱熱了。啊，不每攏攏攏去到啊 Christmas 時，你厝有 decorate 咯？冇。 Decorate 有，我有這邊有。我有。馬來西亞是？馬來西亞有一個樟爾。嗯，林西咧？我因為我 Christmas tree 佇樓跤。哦，我 Christmas tree 佇樓頂。唔知。哦，你 Christmas tree 真正媠。哦，但今時你看到啊，我喺 Facebook 會啊。我無 suka Christmas tree 嘅咋，John。嚇？你講咩？我無 suka Christmas tree 嘅咋，我一路來啊，我真無 suka 啥物事，我細漢嘅時啊。我 Christmas 掟過。無，毋是。但係放起的時爽啦，燒的時啊，上個欲死按呢，反正就係無人愛下，我人就愛。對咯，逐擺等個去差毋多欲新正，那個就白燒的。哈，燒啊不要緊啊，佢就佢就特別馬來西亞，馬來西亞閣真正真正濟塗粉的，毋是啊？所以就愛一粒一粒切，然後閣就愛切伊個 tree，我這無 suka。了我會記講，古早我人細漢時，我毋知是毋是咱細漢了行啊，你 Christmas tree 啊400懸的。哦，成 towering 路，成日被掟路呢。毋是講掟啦，只濟工嘛對。那我可能看我的 tree 啊，小英啦。看到了，看到了，真正媠。哇！你看我去買的時個，我去買的 tree。啊。嗱。誒，我。 Oh shit！閣再對。哦，伊來，John John。哈，對去。你走去佗落？哦，啊，John 啊，我欲問你啊，你講啊，有綠有綠嘅係咪？Needle。 Needle 啊，有綠 needle 無？誒，淡薄淡薄，特別你看你 which type 的樟啊，你若是買啊我人台買是 Fraser's fir，伊個 needle 袂綠呢濟，會綠淡薄幾粒。人佇這邊美國有兩款的樟爾，你會買？有 Norman Spruce，誒，對。加工加工，sorry sorry sorry，喂，啱 sorry。無啦，伊啲古茶。我想你佇起厝啦。毋是，伊只歹勢的特別，啊，但係伊起 scratch 啊，and then 我啊 scratch 佇我的 computer table 下底。 OK，所以美國有 Norman Spruce，閣有一個啊，哎呀，啥物名咧我袂記。了伊 Norman Spruce 啊，真正夠綠對哈，哈，所以你買時啊，新鮮買時，你著欲加伊個下底，加一刀，了下落去內面水，哈，浸係浸了水，哈，啊，浸佇個水下底伊會長跤的，哈，差不多一個禮拜啊，兩個禮拜了，伊較索的水，綠嘅，哈，了了下起來了，你若是下挖一個火啊，若是挖伊 radiator，伊伊綠伊個了，伊個 needles 個綠啊。對對對，我 last time 我是本是買 spruce，because spruce 較伊是較 typical 的 Christmas tree 的 look 啊，較 typical 的 Christmas tree 的 shape。伊個色滿較媠。啊，了伊漸漸啊，漸漸媠媠啊，伊個 tree 的 shape，我 try 看，我 try 看，哪會 crash 啊？哪會 crash 啊？哪看到？會看到。所以我 try 下你看下，這是我去買時會會，誒你看誒 full screen 哦，你看 full screen 哦。無看到你。 OK，so OK，so 啊，這個哪會看到？未。哪邊啊？未，我看下。哦，對，我看唔到去啊，等陣。Okay, share good. This one. Okay, now 這嘛是我去買樟時咯。嗯。然後我去阿妹時看你買樟這 Christmas tree lot 啦，然後我去景看呢這。嗯。哇！你這邊是我聽到嘟嘟嘟的聲。你知什麼的聲？就嘟嘟嘟啦。嗱，我 partner 就阿妹看到佇這邊阿妹景。啊。然後嗱，然後伊伊伊摕來啊，是伊舉咧彼個啊龜啊，電龜啊，龜伊個下底跤下底咧樟跤咯，龜予伊 fresh cut 咧時候對厝時伊個水水啊，哈，嗱伊啲龜了，了龜了，那當然係去車咯，縛去車的，予人車頂去啊。Then 嗱，縛去車頂面了，下了我換車對了，咯，我車對厝了，我看過。Then after that，我往去食另外食。哈你不是，哈你所上個，你經驗上個佇英國的那款啊，英國的人嘛做的那款，人去 garden center 去揀一個整經一個欉，了縛縛著伊個欉佇你的車，了駛轉去厝。對對，那你看著特別啊，你你你，睇下較睇下較好勢啦，睇下人用火是電的火啦，特別古早的人啊，用用蠟用蠟燭的啊，哈，這個用蠟燭的，細細細細隻誒誒誒條細細條的誒誒蠟燭，了你特別顧好好的啊，會燒起個建築啊，伊會長上大的時啊，伊個火會會燒起伊個規層的啊。哦，嗱，這是等陣 after that 我 decorate 啦，我放一個一個 time lapse 嘅種，我哋 time lapse。啊，我人看著了，你你係佇你你係佇 YouTube。因為真媠，真正媠。 Then thank you。嗱，這是我 close up 去看著彼個 balls。啊，哈，我覺這是我做工的，做工的位個媠哦。啊，做工啦，這我我 brother，我佮我 brother 做相共的，做相位，相 company。伊係教的，可能。哦，媠啊，伊教。哦。這是我，這是我，我新，我 niece 新的 hard drive 的的 serial number。嗱，這是我的 wall of illuminations。我係 candles 啊，都佇我壁的。啊，媠媠。個這哦，我就去 count 啦，我就去算啦嚇，我特別 turn off，我 mix in 摻正佮假的 candle 啦，I mean 正，我 because indoor 我毋愛點火嘛，了我的 shelf 也是，按呢款的 shelf 啊，你點火會淨會著燒會地嘛，所以我嘛是係假的 candle，所以佮了 LED 的啦。That but then 我真會算，我的 total 我著看嗰啲 LED 是會火個了啊，有五十幾拍，感覺我笑。幾拍？欸，咱做接你火。哦，媠媠，你看這。啊，這個是啊，你看這個啊，這是正 candle 啊？哈，正 candle 來，個了這個是正 candle，你看。哇，媠哦！欸，這個是你的啊？毋是我的，是我的好朋友的。哦，媠媠啊，正。舊年的，這是正 candle。啊，正 candle 你看，你你你下，你你下伊位啊，你特別高看，伊頂面無無葉 branch 哈，對，啊，無伊個 branch。我驚頭一个走過去 Happy birthday to you 啦，根本。你把都打小隻家，我會驚，一看著蠟燭了哦，就 Happy birthday。咱嚟共你講啊，啊，你看這个是看，看我你會看著伊個這個。啊，對對，媠咯。欸，老細，等你你驚問你，欸 Happy birthday 啊！佮你講，佮你講 Happy birthday 了，等你閣共你講啊，你有人去點燈籠啊，中秋節。啊，中秋節伊就是伊就是佇中秋節彼邊共學著這个這家的事哦，所以逐日看這家會講啥。欸啊，逐晝這家邊唱。我的我的 Christmas tree 吼，actually 我的囝兩兜就做倒。欸，我做我我一兜嘛倒過。今今年頂年一兜，今年一兜，特別兩兜吼，本伊本無輸的，因為彼个彼倒落去的時吼，伊毋知按怎呢吼，彼个 Christmas tree 一個空款，伊媠媠坐佇彼邊共。哦，我 last time 是我破掉幾幾幾若個 ornaments 破去，because 啊，我 cat 我我人 suspect 是我 cat 啦，but actually 我是 feel 到我人下入伊個 Christmas tree 的跤吼，下無好勢就了。 Hello，嚇，聽著無聲係咩？無咩？應該點無聲咩？哦，我我我斷無條啲斷。嚇，了啊，伊跤 maybe 係無好勢啦，往對來時我 tree 都佇塗跤位啊了。了我呢，我幾若個 ornaments 破去哦。哎喲，幾線。個夾筆的啊，still 破啊。欸，了了了，咱咱講到底啊，你人到處誒 decoration 到底馬來西亞時啊，咱捌做過夾米花咧，做成個 snow 的 scene 的了。無無。欸，你看這講這講 cookie 啊，這講是是。是啊。媠來食。還是 ornament 來啊？無啦，cookie 來。哦，cookie，我使我會 order 我 order table 啊，你往 order table 啊，放緊啊，我有放的，我有放啥 decorate 的，因為佇樓跤的時，把如我放佇樓頂了咧，我就無做了。頂擺佇樓跤我有放的。哦。把如我的我樓跤彼個圖哦，你接一大門入來嘛是有一個櫥的，normally 我放一個 side cabinet 嘛。啊，我有做阮咯，我有放 Christmas 的彼個啥物 decoration 佇彼個櫥頂阮咯。攏攏想法，攏想法頂到頂到是咱就 decorate Christmas 時有啥物物件特別 special 的？我 suka nativity。哦，nativity。我無 suka，我無 suka tree 的，我毋知我一路來我無 suka 的啊。啊啦，tree 就無啥物趁。因為無 meaning，伊無 significance。哈，伊無 significance 是一個，伊 Christmas 係故事，嘛嘛有講呢。對對。所以我一路來我無 suka 裝，特別我看著啊 John 的，我入心佮伊會裝。哇！我嘛真正 feel 到真正 honored。我是是囡仔歡喜啦，講真。啊，對。我是囡仔歡喜爾，方面是。我是囡仔會點聲爾啦，哈。啊，是啊，我囝細漢嘛，所以伊看著 Christmas tree，伊真係 excited，知無？所以啊，予伊知講 Christmas is coming 啊，你看，這個意思講有啥物 festival 啊，我人愛 plant 彼個 seed 予人知，這個是 festival，is time to gather，time to I mean time to share your love 或啥物按呢款咯。我是做面只 Christmas tree 對我嚟講，我厝嘅即我係咪個是成個成個 play window dressing 咯就。成個我成我睇做，because 我 suka decorate 物件啊，係伊本是 designer，我本是 designer，所以我能做嘅時候，我成日特別成個成個做貨成個人嘅 department store 你看你。所以我。我本是 designer 啊，本是是啊是啊，那是就是做水水嘅可能啦。啊，suka 看著厝水水。哈，這是特別 Christmas 嘅 festive season 嘅 feel 啊，可能。你厝外口有有 John？有有我有一我 porch 有看彼個青色嘅咧 greenery garden 然後咯，然後然後看花，然後係波咯，係你你紅色嘅波。我 this 我厝嘅點，actually 我真正認真嘅。我 Christmas tree 袂使凊彩凊彩，我無咩 suka 嘅。我嘅 partner 伊無插嘅，because 伊伊是伊是屬伊真正 suka Christmas 嘅，所以伊人知啦，伊做紅愈做波啦。伊就切，了伊个 Christmas tree 哦，伊無插伊伊無伊成個伊 suka Christmas，特別伊無無 care about 伊个 final look 嘅就，伊是啊 festive 啊嘿嘿，無上無上 ornament 嘅你去，我袂等嘅就，我特別，哎呦，袂記這袂啱，你切伊色無 coordinated，伊個規個咧無啱，所以我就真正坎坷，我就計後尾時我就 take over 伊予我，伊講袂緊你較𠢕 decorate 予我 decorate 咯，所以我 now 我特別想 slowly collect 啊，我 Christmas tree 我 collect 真正濟年，該 collect 到 full 嘅 tree 你就，啊 still 無 collect 了過 actually。你做你做，one year 買袂了啊，無一類買個了貴咧，whole decorate。我共你講，我就欲 budget，若是講我欲規个 brand new 的 tree 啦，我欲 start from scratch 哈，我 at least 欲 spend US dollars 欲差不 $2,000-3,000 該做 to the point of 我 suka。買成個講出去外口 satu kali 買，我買袂了，買袂啊咪袂冚啦，你知 Christmas 買我買，按呢這類。你就講咩啫？Post Christmas 是你去買 for next year 啦。對對對，我逐擺咪成日看，特別我是買 collect collect collect，一 slowly 共買趁，按呢規个 whole tree 的 colour coordinated colour 啦。按呢伊我人 now 就欲 collect 掉的 tree 就是袋的 tree，袋的 tree 咧，我是欲做嗯啊，伊是上個伊 theme 是袋佮retro 的 shape 啥物件咯，所以成個電的台啊。成個 train 的台啊，無就是成 monkey 成你頂電的台，所以我 collect 掉咧，特別無夠個。then 我 next year maybe 會啊，了時個掉彼個啊，成個咧一個尖尖的、尖尖的彼個叫咩啊？你花啊？你叫咩 nine？咩 seven？咩？伊花是呢一粒一粒，然後呢，成個人尖尖的包百人講的花啊，百人講的花。伊伊伊哦，你辦公嘅會係到啲係邊啊？到啲獎嘅，所以我哋 collect 掉，maybe next year maybe 會 collect 趁了，maybe next year 點？collect 了，咱如果你想把你點了咯？對咯，特別我嘅 standard anyway classic 就是我嘅這個 red, white and silver 嘅 tree 啦，because 伊有有較應該來伊 color 嘛，sometimes because one year 我嘛做佢加了 red 嘅，sometimes 我做加了 white 加了 silver 嘅。So now I mix 淡薄 red, white and silver and mix 淡薄。你這個有影水，這有影水。這個是今年我買去 IKEA 買的，彼個。哦，我捌看過。啊，這個 IKEA 買，這個49塊爾，知哦。哦。計埋 stand 個了，49塊計埋啊，計伊個 lamp 啦個了。哈哈哈。哦。 IKEA 就好啊，IKEA。這是你囝啦。我囝。就比較歡喜。欸，了了了個講看你人Christmas，欸，等，這個捌阿珍姐無講著你 Christmas，你 celebrate Christmas？我都無去，我都無去做，干焦出去共我朋友去 join together。卡拉 OK？無傾卡拉 OK。你厝有彼個？厝有，你厝有 decorate？暫時啊，暫時未做，因為想想。嚇？想細啊厝。哦，無夠位。無夠位。嗯嗯。了，未做。我是 decorate 是毋是攏 decorate 是啥？淡仔食講講 decorate 是食爽會燒是食肚爛。 No。我 OK 啦，我 suka 本 OK 啦，我燒本 OK 啦，無無無無垃圾按怎啊？啊，所以這個。這個是我本是佇 IKEA 買，今年我一回，因為早幾年甲了舊啊嘛，有咧對啊，有咧我囝做對了嘛，做買一盒咯，啥物有？本是40-50塊爾一盒，因為彼個 star 哦，予我囝做一字了，彼個大支的 star 頂面哦，哈，啊，予伊做一字啊嘛，頂面把做一字了，所以今年我買過新的咯，所以我看著欸買一支都無百咯，我買幾盒一百咯。我過一個，我予人看是我的這個我的 wreath 啊，攏看著我的 wreath，我 post 我 wreath。wreath 是 wreath 是彼個衣靠啊。哈，我嗱，這個 Welcome wreath 啊。你家己做的啊？哦哦，我看過了，我看過你係佇蕉蕉。哈，對對，我推就佇蕉蕉，我有咧是把 certain 把是我家己做的，是毋是？上個伊我買是買敢若伊個 berry 的 wreath 爾啦。Then 我買我哈我家己綁伊 ribbon，and then 我閣家己 add 伊彼個成個一條一條的呀。Because 伊 shape 伊小瘦啊，我 feel 到 proportion 無咪好勢，伊小瘦，所以我變做我去行行行伊个 hobby shop 咧，吼，我看看，伊有賣一種的像個 feather 按呢款的花你知，所以我共伊掏伊一支一支的 feather 咧，吼，我插插插按呢款咧做做一 circle 去咯，所以 fluff it up 較較大呢。咁那你真正尷尬。啊，做 decorate 物件我較尷尬。我頂擺是我有一個 neighbor 住佇對面的厝的時，伊逐逐擺阿摩當阿阿摩阿摩當節的時，搞搞搞！伊做伊逐逐擺做一個是 wreath 予我佮我 partner Anthony，伊逐逐擺做媠媠的 wreath，特別伊搬出了人了，所以我無 wreath 了。伊是家己綁的啊，家己 fresh 的。啊，伊家己做 from scratch 的啊。我捌做過本一年，我捌一年做過。我 last time 是啥物？我是我做啊，because 我人個 trim 我的 Christmas tree 啊，trim 出來伊嘛是有隻隻線葉了了，我家己綁做 wreath。哈。特別正的 wreath 啊，正 wreath 特別有 holly 的，holly 佮 ivy 佮伊的 berry，伊的holly berry 是啊，berry 福建話是叫咩？啊，枝枝枝嘅 holly 的枝，holly 的枝紅紅的嘛。啊，對對。啊，所以特別有嘅 holly 佮 ivy 佮有嘅 berry。 holly 枝，成個 holly 枝。枝啊，holly 枝，holly 枝。欸，了你人有啊？你人有我看我剛才知道我到佇馬來西亞時，我做一年 decoration 呢是係個 foam 你知道？Because 特別 mimic 的人嘛，馬來西亞特別 mimic winter 呀。哎呀，我第一無是講看是佇馬來西亞做 winter 的 scene 做伊哈，做伊 fake 的 scene，啥物事攏愛做一個 tropical 的 scene。袂哦，就是 because 人會一個白黑一個，我有啊。二2010年我轉去，Christmas 時我轉去，了佇吉隆坡佇 Pavilion 啊，Pavilion 人知無？Pavilion 知知，伊個伊是 Christmas 傾來。伊個面前啊，哇，規大單的 fake snow 佇佇一時間，我看了我哎呀，我我梗係，because 你看過啊嘛，你看過只 snow 嘛。今年無咧。今年是今年是毋是是啥物做迄個迄個 royal 是毋是？royal 啊咪迄個彼個我看到 The Star 有放彼個，多多以前有一個彼個彼個彼個卡，然後了是有個 princess 啊。我毋知啥物 The Star 的的的 video 的。 YouTube。特別頂頂年水，頂年伊放彼個 bear 你講，彼 bear 個咧按呢款的啊。哈哈哈！哈，佮了有別个所在的 bear，哈，伊 bear 佮了有。畫 bear 放你邊個啊，真係有意思咯。所在的名佮了。哦，我無我欲講我厝的，我知影欲是，你知咱是逐擺是暑假對的，你 winter 的時你欲對，所以我人一年時，我共我哥咧，樣，你知你知阿嬷嘛是，伊人有夾 popcorn 啊，伊人 string 的 popcorn 的就，樣夾線攕攕攕攕 popcorn 嘛，一粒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 按呢長長咯。成個 streamer 呢，所以你夾一個尖啊，啊，我人夾白的 foam 啊，一塊一塊壓壓，伊一塊一塊啊攕攕了，是往搭到佇我的厝。規个 living room 的厝頂，共了一條一條像 snow 落來，你看個了就哦。哇！我給叫個老做的咯，做我個夾啲 scotch tape 搭到啲壁位，搭到啲即係樓梯搭到啲壁位，個笑咯。我是個 decorate 兩萬年時，我人嘅長是頭頭我 first tree 啦，是 plastic 的。伊 plastic of course plastic 啦，毋是正 tree 啊，馬來西亞，伊是按怎款的就，伊成個伊個 tree 啊，伊有 number 的啊，one two three four five 的就，伊無相對啊。伊打亂就插嘛對。哈，了你倒倒伊 plastic，你倒伊跤是呢三支呢插入去，了伊直徛掉。你倒彎八彎八呢插插插去去，了是伊有一空一空，了你特別對伊個咧 number 插 number six 到底會佗位的，了 number five 呢慢慢起，那四層啊頂面是伊一支尖尖像一個 tree 的 shape 呢咯，一個 cone shape 呢。了伊個伊個綠伊個 individual 會會葉，閣會綠的咋？伊綠的是伊綠一支起來是，毋是成個細細 plastic 的 tree 的 shape 呢？呢？伊有一個 type 嘛，就按呢，較久的時我我捌買過啊。伊綠了會攕著人共帶的是。哦。哎喲。好啦，是啊是啊。我我，但是我我遮無暑假 tree 就是按呢款，頭一个個垃圾，了後佢就會燒到半死，閣艱苦燒。咧，後尾我人咧 second tree 就真正較較貴啊！second tree 我人去咧啊，欸叫做咩啊？Metro Jaya 有買。啊，Metro Jaya。 Metro Jaya 伊 ornaments 共伊个我哥買參伊個 tree 啊，啊，那啥物花真正歹，真正貴嘛？花，我人個 tree 貴咧，tree 100歲呢。你個不要緊，有時 blow 去閣袂用。嚇，佢就去 test 逐粒 test 哦。啊，當佢 fiber optic 的，家己家己出啊花。哦，一層家己都花啊。頂擺的花，頂擺的花一个若是無去，佮了無。啊。了你就欲慢慢揣，到落會。看伊 circuit 到就會啊。你就欲著起一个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 著起了，伊若是你著一个起了，伊伊會花會開開來時，你就會知了是遐个啦歹。哈，我我麻煩呢。就是哦，真正麻煩，真正麻煩。我咧，人人頂擺佇吉隆坡的時，人的講是鐵的啊，你攏捌聽過哦，我捌，這邊我我捌看過 aluminum tree 啊。了伊個伊個花伊個嗯葉葉，伊個葉是伊個葉是tin foil 咧。哦哦，這個 tin foil 你看，tinsel tinsel，這個 tinsel。哈，係咧 aluminum tree 啦，咱係我人我人這邊我人這邊啊不這邊面美國啦。哪個聽對啦，哪啊，樣放嘅咧寫伊一個 spotlight 照起啊，伊 spotlight 頭前有四個三個 colour 啊，伊 gel 咧伊 rotate rotate 咧伊 colour 變 tree 嘅咯，啊咪變色嘅咯，伊變色，這三隻啊 fifty 色啊，是頂到是。爽爽。英國中講係你係係設計嘛對。哈。我古早我會記得我，I think 毋是講細漢啦，I think 十幾歲時啦，我人有一盞的彼个扁白，就係上個伊欲上個 Christmas tree 的 shape 按呢款的扁白，人人交𪜶的是舉伊彼个彼个葉啊。哦，我知知扁扁的嚇，哈，我知我知，我知人做咧 corsage 時，還是咧 boutonnière 時。哈，人交𪜶是愛愛用伊伊個咧伊葉來做的嘛對。啊，還是 fennel 呢，可能。後面看你講，成個 laurel 嚟講，成啥物？按呢看 something like that 啦，有有伊個 shape conifer 淡薄的，就來邊邊伊伊葉邊邊徛起來邊邊的嘛，對，叫做邊白啦。了會記講，彼个邊白無講真正大叢的時啊，了伊蹛佇外口嘛，欲牽苦牽彼个火過去，按怎去牽彼个 wire 共了過去，彼个彼个叢嘛，所以我人嘛是去點這個來點彼個叢咯。哎喲！燒著你叢燒包會大，對咩？紅點。對咩？你知啦，蹛佇馬來西亞，你你你你點點這個啊，風吹啦，啥物個了，你袂 control 的嘛，蹛佇外口，毋是蹛佇厝內面嘛。哇！燒著彼个叢臭火焦，喲對咩？欸，你講著吼，你講著危險啊！我會記我是一隻大名，我今仔日啊，好閣再閣閣我到今仔日啊，就是隻福氣啊！我細漢時我鬥 Christmas tree 啊，吼，你知 Christmas tree 我平時無開火嘛，了你愛愛去後尾彼个插頭邊插伊个火就去共開咯。哈哈哈！我一擺時我就佇 Chris during Christmas party 時陣，我一 Christmas party 有人來個了，了有人來 caroling 唱歌咪，我走去後尾抾插伊个火時啊。before party 時，我插伊个火，我規伊會出就 short 掉啊！我規人噴去後尾。我啦，我想講最最，我毋知講我是著電 short 掉你知？我想講人抾我啦，the whole feeling 是想講人抾我去後尾呢。真大力的啊！我本捌著。哎喲！我噗就，我一聽噗一聲吼，我規人噴，我想出去抾啊，出去抾啊，變個無人啊！原來是我插伊電頭時就煞啊噴，抾我 throw 我規人啊 across the room 無啊，無咧去，所以我噴出來，然後坐落伊塗跤。好共仔都噴出啊！毋知我掉掉的死啊！哈哈，對對，掉掉就是死，臭火焦。好啦，是，你知按怎？你知會攏會記？看你電話大的。啊，馬來西亞嘛，馬來西亞嘛是大哦，200。馬來西亞上加英國，平上上。13 amps。啊，我我講啊，我我我你在馬來西亞是攏毋知捌做過那工課，還是在 dangerous 的當今想著。你知人嘛是三个跤咯，normally 對。哈，對。了你有咧。有咧物件，你會你特別笑啊！真正紅曉咩啊？做呢個工課。舉變個另外，last time 是我食笨蛋，舉兩跤，你特別真正𠢕啊！你舉兩跤對身呢，吼，你一跤拄到頂面啊，吼。我捌做。你會得踢掉。一个跤內面，伊個頂面的，就可以開伊空開起來。快快彎落，會擠落兩跤內面。對。罷了。大大擺做呢，可能喎。當今。欸，我這這邊的，佮了電器無兩支跤，佮了三支跤。哦。這樣莫做彼个物件，這歹用的就，閣有你愛你愛買啊，你物件啊，你啊 adapter 啊，啊無你拍到會歪去。你你你在 pasar malam 有賣彼个一支 plastic 的呢，可能啊。哈哈哈，等陣等陣我來看。哈，伊有伊有彼個來。你知轉轉你講你講按呢款按呢款轉轉按呢兩支跤。插一支落去，啊轉落去哦。你知較久我捌做做做按呢啊，一個時啊，伊一支跤擠擠去。到佇內面啊？無無，伊無擠佇內面，擠去啦，對去咯，無，你袂無擠去，對去啊，無去啊。啊對。了了，彼個是啥物電器啊？我袂記啊，毋知啥物物件來。啊對對對對對。你這馬來西亞買還是美國買？馬來西亞買啦，你看啦，plastic 馬來西亞啦，你過來買，你看你看。好啦好啦，你有用哦？無啦，無啥物用啦，這邊英國的，我佮了我的 plug 佮了是定著的啦。馬來西亞啊，了你你會欸，伊買，I think 英國嘛是，你看條攏開電，本是攏插你 wall outlet，不有一個 on off switch 啊？對。啊對。美美國無嘛？美國一頭插落去的嘛？壁。哈。哦，無 on off 的啊？哈，無 on off 的。無無 on off 的，你插落爾就有有電了。欸，你看。哦，了欲插欲抾起來時，本是按呢。按呢抾哦，走抾哦。哎呀。我想記下先，後面後面來。這個是international。 Adapter，adapter。得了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 ，我看。叫你叫叫可以較懸。按呢一頭。哦，哎喲。哎喲。誒，馬來西亞嘛有你叫，你叫馬來西亞嘛是有一個叫 multi-purpose 嘅。你看伊本的，伊有本的，這個是這個這是 Australia 佮這是 Europe 的。無，頂邊的是 Australia，然後Europe 的是第二個。這個樓跤咧是人咧人馬來西亞佮英國的咯。 UK 哈。嚇，了這 Hello Kitty 啊，這個是 Europe 的，這是 Europe 的，EU 用這個。 Europe 的是伊个跤是圓圓的。嚇，馬來西亞無用，阮馬來西亞無用。啊，馬來西亞用。無啦，無間得濟啦。這個較這個較趣味，這是美國的對毋對？嚇，美國的。美國邊的邊的嚇。美國的是這個。你看你看個 I 個，你個哇 I。你那是 I，Australia，Australia 是 I。哦。 Australia 佮中國是 I。 Australia 是按呢款。啊。美國是按呢款。嚇對。有個外口，個個個個個個外口個個按呢款的，這個是 Middle East。哦。 Middle East 是按怎按怎看看看。我倒對啊，倒對啊，內邊。阮阮內邊是美國嘛？啊，呢，伊我伊伊按呢是美國。啊，按呢是 Australia 是按呢。啊，Australia 是按呢。了，按呢是按呢是。按呢是哦，Middle East。來，等我我 demonstrate 看這成個 flight attendant 哈呐，你這個到 Malaysia，Malaysia 是按呢哈啦，了 Australia 是按呢哈啦，了了 Middle East 是按呢哈。你會記得古早的時，真啊久真啊久的時，厝的厝的啊，伊是圓的，但細粒的。啊，三跤的嗬，三三跤三跤，三圓的我記我記，細細粒的，細細粒圓的，細粒的啊。啊，你是古早的啦，佇馬來西亞。真啊久真啊久了的古早。伊攏會記 last time 是我人的電頭啊，伊個盤愛還沒加了，物是家己鬥的。你買伊個咧，伊 socket 了，你。你開起來，你就 screw 開起來。家己鬥的哈。你對 color 我逐擺食驚，毋知 color 對毋對？哎呀咪，彼個車啥物 color，紅啥物 color 對？啊啊，chocolate 的 color，brown 的 color，了藍色的青。 Earth 條是，不是，啥物叫咩啊？Ground ground。 Life life 是 brown 是 life 的。哈，古早是你買啊，伊人無予你這个。哈哈，對，伊予你伊一條線咧。欸，予伊線爾，你你你都閣加買一個，了你就欲鬥那邊。因為古早的電頭，古早的電頭，十隔了全部全部的了樣袂做予你，你 adapter adapter 袂啊。喲，咱個是一道 standard 了啦嚇。嚇，standard 了較用。 Last time 啊，last time 的是伊圓的跤，伊是袂 handle 按呢大的電的。伊四角跤嘅 handle 大電，伊個伊無蝦米一 amps 啊，兩 amps 啊，一 amp 兩 背位蝦米你特別用四角的抓的，了伊圓的 sometimes 講是成個較細，伊兩較兩跤 extension 啊，會使用圓的。了哈，你伊個你會記 last time，喲 last time 才講的吼，細漢時才三八的。我我人捌成個袂無你你無趁買，你有時會變的嘛，你就係彼個 socket 啊。你是是叫做 socket 啊？你拔刀隔啦咧，表示 crack 咯。大啦，過頭大啦。 crack 咧是你聽種我人家講的啊。頭伊個 cable 轉開直直啊嗬，插伊個彼個 band 插了吐進去內面，你知哦？了個可以壓伊個，你猜伊中間個空伊有壓落來嗎？伊會啥個？所以你放予伊壓起來咧，是你較開電。痟哦！哎呀，按呢真正風險咯。是我該講咯，還主了，一定到時。古早，按呢款是你古早當當電視你朋友啦。啥物嘅？當電視我朋友。電視你朋友啊。是我細漢的時就 meet 過伊啊嘛，定到時頭 Christmas tree 時噴去。噴你噴了解哦。是啊，了啊，等陣 OK，講講個，等我講到電咪記去。Christmas 發嚟 Christmas decoration 啊，music，但係人講無 music 啦，無講了個 Oh Holy Night。來來，咱個 list list 來過。 It is a day of our dear Dear Savior's birth。來講咪講咪個，come on list 來快快。Lightning round。啊呀，隔了有 carols 啦，呀，啊，Silent Night 啦， Silent Night，唱唱唱唱到不 one one 一個班呢。哎呀 Silent Oh, ye night. faithful. Something, something, silent something. night, holy night. 了個那什麼一條歌真正世界是 Oh Little Town of Bethlehem。哦哦，Little Town 有真正濟歌的，你唱的是美國的。哦，了。啲英國的是 A little town of Bethlehem, 啊對，How still we dreamily lie。這個歐險的是會會丟呢？ Dreamlessly, the wandering stars go by. Da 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 da. 講邊個？了個It came upon a midnight clear. 啊， It came upon a midnight clear. It came It came upon upon a midnight clear. 下呢本有內歌，下呢了個It came upon a midnight clear. 哒哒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 。冇上丟啦。哒哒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 哒。個等我上學講咩？個有攞把兩把 commercial 咧，commercial 誒 Christmas。哎呀，我第一件是 commercial，你咪叫我唱。來，你第一件哪一個？隔了 commercial 咧，我第一件。 Jingle Bell。哇！哎呀，我未聽。來來來，咱敢咱咱敢咱人唱 Jingle Bell 好，英國中聽。One two three, Jingle Bell, Jingle Bell。大啲大啲馬來西亞個了不是按呢用 commercial 的嘛？欸不不，去 supermarket 個了是按呢。第一件呢，我第一件呢是。冇啦冇啦，Star Hill Star Hill OK 啦。第一件呢是I'm dreaming of a white Christmas。欸，國長，我我唱 commercial。 What about celebrity 嘅？嚇？Celebrity 係咪 celebrity 嘅？冇 celebrity 嘅誒誒 Christmas 咧，誒誒歌咧。我 Christmas 咪是哦。聽齊名聽被派嘛？唱 Andrea Bocelli 啊。 Andrea 啊，Andrea Bocelli 嘅名，我有聽嘅，我囝暑假聽哦。 Andrea 唱咩歌？伊有唱蝦米 Christmas 嘅歌？有有，我有一個 CD，伊是唱 Christmas 歌嘅 concert 來。每次 commercial 啦，concert 較濟是，乜啦唱只正 Christmas Carol 啊。 Rudolph the red-nosed reindeer had a very shiny nose。是這種啦。對。是這種，伊 concert 是 for Christmas concert 來，伊是 mainly for Christmas song 嘅個了。啊，我但我看到我我這 lyrics 啲後尾有一個是 The Christmas song 咯。Chestnuts roasting on an open fire。哎呀，啊你是 Bing Crosby 啊，我不是㗎。叫啥叫啥？喂，好似你係咪 12 days 啊嘛？哦，On the first day of Christmas, my true love gave to me。係咪啊？One 就咩啊？ A partridge in a 哦，我對啊對，啊對，我講聽啦，上次我到底大學的時，我共我 friend 呢，我的 friend 呢，我入車是真正冷的嘛，然後你車啊，不是欲等你卡我嘛，不是吼，我人欲等你揣物件做啦，我共我 roommate 呢就是唱咧，啊，我無唱用好爽啦，我是唱 from 12 something something 11 something something，然後就是 try 上話會上對，by the time 我唱到哇，這個 one 的時，我就車就 warm up 欸，等陣我欲放予你聽咧啊，commercialize 欸。欸，我當緊放掉。欸，無無白來啊，無無白。欸，無無白無睏啊？幾點啊？我都講對來呢，無無白。我無對來呢。我嗰啲落掉個好了。哇，按呢話了無睏啊！我無食飽水嘿。你呢暗啊，你放晒，阿咩食物件？ Opposite 啦，opposite 啦，毋是放晒啦，食物件啦。啊，Christmas，Oh my god！欸，按怎無，揣無我的 song。欸，John 啊，哈，欸，我對 YouTube 會可能看哦，當今你你自你邊仔的 button。按怎嘟嘟嘟是裝的聲哈？倒落來啊？毋知。哇，嘟了。嘟嘟嘟，等我一人一人 mute 攏看，還是就這樣？ OK，我 mute 啊。 No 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 no, you don't need to mute，我 mute。欸，無是無是，欸毋對。啊 mute。嗯啊，毋是 Brandon，啊 shit，毋是這個，毋是毋是一間啊，拉戰機，毋是南西。我 try 加工，加工，加工蛋，加工我開到加工你蛋喎，嘟嘟嘟嘟，你講下加工。我係咪物件蛋？嘟嘟嘟嘟嘟嘟，你可能你買。我係買嘟嘟咧，我聽未聽清楚。未必是幾電線是啊？上個紅絲嘅呢？啊，紅絲這邊。啊，這個啊，無毛白，哇！攞3年南西啊，王。誒，John 啊，你去 YouTube 會看我，予你人看的。得咯，我都無看到你 chat。啊，你 12 Days of Christmas，你去知你邊仔 YouTube 我佇遐邊下掉你寫。得咯，你 chat 都無看到。你寫佇 chat 有位是無？我都無看到，到底 chat 哩。老張家佇倒落。是啊，無啊。無啊，我都無看到。你啊，寫過一道佇內面你 chat 有位。第三你毋是寫條 YouTube 咩？無，我無看到你 message 無過來的。睇下我會聽到。欸，特別我欲啊，但係我欲叫你聽福建話的 Jingle Bell 都捌聽過哦。啊，英國調，英國調，我頂當時我人捌唱 Christmas 時我捌唱嘛 Jingle Bell 是用福建話的，伊毋是福建話，是福建腔的啦。哦，福建腔。我寫一件伊哦。哦，垃圾機我知這個我捌看過了。啥物件？啥物件？阿咪無毛病，你講咩？我無毛病。看啲位 chat 的位。啊！我捌看過了這個，哦，是加工加工係啊。我係我係。啊！我看到了，我捌看過了。這個人伊伊彈到伊個，欸欸，You can't touch this。是 Christmas joke 來。係 parody 來，parody 來。哈！伊伊伊伊彈到伊個 12 Days of Christmas 的 present，然後伊直直杜蘭個伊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 個查某啊，是啥物？查埔查埔。查埔伊個查埔。 Indian 的啊！哦，YouTube 的啊！睇你好笑的，而家好笑的。我今日看伊啊，你 animation 啊，你笑啊，你笑的。 OK，我睇你做咩放，我哋寫起來這樣，或者是我甲會放到啲，咱會會這個邊個福建的時放予人看。OK，我 copy 起來，這是 Christmas 的。哇，please 我被 assistant 咯，就準備請 assistant 好啊。Christmas。你貓嘛是你 assistant 啊？哎呀，我貓呀，共我 turn off 個 button 爾啦，會來立立立立，伊在前我。你知有種到佇 New Zealand 啊，伊人伊人 train 啊，彼个狗按怎駛車，你知？哈，呀？你看到？無。哎呀，我有啊，我我昨昏看到，伊伊伊 train 三隻三隻狗駛車，你知？按怎立油？伊就是會咯，毋知怎會立油。伊三隻，伊三隻是換做一個做一個換啊？無無無無無，一隻一隻啦，伊伊 train 三隻三隻三三隻頭頭的時啊。伊伊是教伊按怎 steer 啦，了伊用啥個是一個一個卡按呢拖伊啦，呀，咧教伊按怎 steer 啦，先先的時啦，了這個教伊按怎落油，咧教伊按怎 start engine 本啊。哦。狗啊，還是老狗？狗啦，dogs dogs。欸，我我看過，我看過人教老狗讀冊，了做這個 mathematics 所，伊看咧 mathematics 所，伊知講一加二是偌濟，二加二是偌濟，按怎加到按怎？較搞句話啊，伊老狗。啊無啊無毛白，無毛白你個對？無毛白無寫咩？我聽見嘟嘟嘟嘟嘟咩？嘟嘟嘟是南西，我 dog driver。哈，毋是毋是，no sorry，毋是南西加工加工，sorry 講毋對。哦，有影數啊。等落會記得嘟，我都無看到。你你未聽到？因為你 line 啊，定你 computer 的的 electrical 的 something，你 USB or something，你買你買會使掏出來個插到點樣？欸，哈，你 try 下，每塊掏出來一插呢塊要，哈，哈，無了無？啊，佢在對來啊！哇！嗱，佢在對來買，你特別買新的買啊，還是新 computer？你話買哦？我抌你偷時就無啊，啊無啊。按呢款就要買啊，係啊。啊，呢個是你買，哎，這是你買，是你 computer 咯，看 baby 睇者。嗯。誒，這是啥物來？第二色的，出一件的咧。你睇伊啦，你睇伊是真好笑的啊！我無你甲看到呢。哈，哈你是12 days of Christmas 的，個了伊 present 個了。哦。你睇伊啦，因為我特別 copy 啊，你上特別 copy 啊。你咩 copy 我寄予你，我寄予你。哦，好，OK，你知我 email 啊。嚇。仲有我人無講到一項咧。係咪？present。啊。哦，present。 Christmas present。我驚佢是講啊，近子伊家去偷彼个 present 叫我偷，我放你櫥窗下跤假嘛個了。伊無甘願，伊無甘願，我共伊講佢是假的了，伊看著我包本知，伊知是假的，特別近子伊本是愛去開。我愛去理我無管咯。伊有啊，你 Christmas 的 motivation 嘛，若是講無來講，伊插成愈愛去睏了咯。 OK，咱講 Christmas present 啦嚇，Christmas present 攏當今大漢咧，尤其是啊，囡仔用買大人真是誠歹買物件。是哦，我 feel 到啊，就特別淡薄硬硬買，響個神呢。假是講一个價錢咯，一个價錢的 range 按款買爾咯。呀，我淡薄幫殺的事啊，我愛趁 Christmas present，特別我買予人 Christmas present。無無無無，我有予，我有予，是講真正歹予咧。因為我會捌的人啊，較濟伊人。你知大人個了啊，我無說過無囡仔，囡仔真正用買爾，我只𠢕買予囡仔物件用買，予大人啊來說，伊人有物件，像個我可能有大漢愛用啥物物件，愛欠用啥物物件，都家己去買咧嘛。你 Christmas 時欲買啥物啊？無物趁予啊！來三來箍咯，梗無意思來三來箍。Sometimes I mean，咱咱佇美國、Europe 彼邊界的人哦，normally 啊，紅毛人的樣的 Christmas present 是按怎的？是啥物？無相啊嘛，range 真正快。 I mean 是真正是真貴啊，抑是講共凊彩買，抑是講愛買較有意思。 normal 的人，看一追咯，看有 wish list 毋是咩？咱美國有 wish list 嘛？啊，有有有，成個我買予我，我買予我翁嘛是去伊的 Amazon wish list 看。唔是阿種，我想啊，我想阿種阿種，我聽唔會。 Hello，Hello。嚇，你聽唔到我聲啊？Hello。阿 John，我就聽到咯。我聽唔到阿 John，我聽到亂講了，特別我無聽到阿 John。是。亂聽到我，亂別人聽到我。誒。哦。誒。係啊。啊，人做嘢這個啊回聲蟲，阿 John。我攏 type 攏 transcribe 佢。 Hello，Hello。嚇。哎呀，我個死人 internet 直直無 OK。哦，我看到你講。我聽到亂講話，個了就特別我未聽阿 John 哦。誒你你。你 mute 阿 John 呀？嚇，你 mute 掉我去啊？我無 mute 到半人哦。我想佇英國啊，有個兩款的人，有人較 Christian 的人啊，伊人買 present 較細緻淡薄，了伊人若是無關係經濟，紅毛當節節的啊，伊人較買較，伊人買。紅毛當個知道？紅毛當節，伊人買較貴的 present 咯。啊哈。係咪？你係咪？Sorry，你講句我 distracted by 你紅毛當節，我無注意聽你講咩？紅毛當紅毛當紅毛當嘛嚇。紅毛當節，紅毛當節，嚇。紅毛當節。兩項款的人。嚇，兩款的人啦，Christian 的人啊，伊人買 present 較細緻淡薄。哦。伊人買 present 是伊人知啦，是做意思爾。哦。特別伊人人無去，哎呀，無去宗教堂咧，嚇，伊人較買較貴的哦，較 materialistic。嚇，較 materialistic 較濟。啊啊！這無毛白過聽到我聲啊？沒有，無毛白未聽到我個，真係奇怪嚇。阿媽看到無毛白 mute 咯。哦，mute 我數，你 accidentally mute 掉我啦，無毛白。特別個未聽到我。 mute 住。你 mute 阿 John，係嘛？是我看到伊 appear 佇 screen 的位，你 mute 阿 John。你去我名，你記起我名位。我擼咧。你記起我名位啦，按。你去伊名位啊，unmute 伊啦。我伊個麥都無這個都無。你嘅 disconnect 一個 continue 個個 hang 啊 hang up 咧，個就接嚟就對嘅。我攏嘅麥計到聲啊。誒，哦，馬達來啊，直接馬來掠咯，Christmas。熱頭掉掠。你講到 Christmas tree 係無好事，愛啊掠咯。誒，我個有啊，頭先咱講咪 present 掉，未未未較難。我看有陣時派買或者好額人直接派買咯。有鐳的人真正歹買是毋是？對啦，第好是買去捌你啦。有鐳的人，你較好買細細的物件。哈，對，你莫 try to impress 伊。伊若是買，啥物伊就會家己去買嘛。所以你買予伊是較 thoughtful 的物件，了伊較會 appreciate。你成日就 bake cookie 係咧。哈哈哈哈！我就是特特呢按呢做咯。哦，但係你家己做的啊？你 cookie 咯，我看。啊，我家己做的。伊個水喎，叫我看過。我看單單，我看。 OK，呀，我看過了。按呢搞住佢。啊，伊個水我做的。因為我當今啊，按呢英國有呢，南西行，咱去英國𨑨迌，咱英國有呢一聽講，無啊無我白，無白佢聽到我，未聽到我個。你去揣英國中，揣英國中佮揣這个加工佮啊佮這个啊臭豆佮這个布拉贊雞啊，規間厝人，最近厝的人。馬對來，馬對來，馬對來啊！我是我係啊，你小弟，小弟。哦，小弟是肥湯。對。肥湯啊！肥湯有講緊喎。好好好，你看著我食，我逐擺較食呢。哦哦，食食肥啦係哦。好啦，食肥哦。肥湯，肥湯嘅時。我今年就佇啊綠島 celebrate 咯，Christmas。我近時甲 book 了 hotel，所以我共我 family 就是去。哦，來啊來啊！係咪咧？哇！你看加工嘅 cookies 啊，伊家己做的，媠。等下我予你看別個哈，等下。我愛我愛我愛，一愛，等我寄予你。呢個車食是 icing 嚟是無？呢個車食是 icing。哇，媠咯！ Fondant。哦。 Fondant。你寄兩包來啫。係咪 fondant 啊？我無看到。等等陣，等陣，我予你看一個。等予你看一個。有，我這這我寄去了。哎呦，cute！哦，Father Christmas，Father Christmas。伊有心情做嗬。啊，幾媠。上啊買買麼無呢媠。啊，買都無通買。這這這這工。哈。工。嗯，所以我按用按呢，我用按呢物件，你予人共，你免去想嘛，你袂你買啥物，有時想甲頭阮大。對對，我本會對你啊，特別我個笨蛋做啊，我去店會買。對，我特別是擺做掉。欸，啊啊，這個加公你翕相影啊，email 予我尋乜咧？text。我有誠濟相，因為我 email 予你。啊，你叫我 cookie。 Last year 我 this year 我做 cookies，last year 我做 cake 先。我家己想講，哎呀，彼個 cake 啥按呢，就做按呢炸了，個按呢按呢按呢糖粉，你知道？所以 in the end，我 this year 做 cookies 咯。你 cookies 是阿咪的？伊個 cookie 按按怎款吧？gingerbread 啊？我有誠濟項款，我有 shortbread，我有 gingerbread。啊，我有 gingerbread。我知你 gingerbread 是你 Christmas tree 是 gingerbread 嚇？啊，Christmas tree 毋是，我的 Christmas tree 是啊。啊，真的哦。 Coffee。哦，no wonder。 No chocolate coconut。 No wonder，喲，好食。無相無相的啦。好了，你介紹一個話，我會 post。我係予你看，啊，我寄予你，because 我有彼12 day of Christmas 的 biscuits 嚇。哦，欸，無我白無聽到我講。無我白聽到，啊，John。聽到，我聽到，我未聽，我聽，我少未聽到。你叫伊聽啱一個再 reconnect。啊，特別我聽到人家了。你出了個節來就知道啊。出了個字。 Exit 啊，exit 一個接來個一道看聽到伊哦。我試佢就 translate，佢就人成個佢講上話。個 relay 條路嘛，relay 呢啊，當件事。你聽袂著路嘛？Present 我寄去你的 email 哈，阿 John。啊，好好。Then 啊，present 攏捌趁著最好的 Christmas present 啥物？ Peace and quiet。住人講嘅。無啊，英國中啦。你按怎趁 peace and quiet？你直直唱歌，你都有 peace and quiet。多事啦。欸，你是準備唱幾個 mass？你唱？我若是住佇這邊啊，這年我差不多欲轉去馬來啊了啊，because 這個年我欲慶祝 Christmas 佇馬來西亞，佇檳城。哦。特別我若是住這邊呢，有三個 mass 我都欲做。哦。三個 mass，midnight mass。早起時 mass 啦，伊個 Christmas Day 下晡閣有一個 mass。哦，係，但我講毋著 midnight mass，我講著 Easter Vigil。無，我講著 Christmas Vigil。意思咧是 Easter，是個是 Easter。 Easter 夠 Vigil。啊對。 Easter 夠 Vigil，Vigil 你欲等伊个等伊个 resurrection 嘛。啊對。無我是個等伊 birth 嘛，伊 preach 看伊 crown 伊 crown crowning。Vigil 啦，等你 Jesus 出來。你毋使等啊，特別伊個數伊會使 shepherd 伊推等伊就生了。哦，我想咱等一條 Christmas 是等你 Mary crowning 啊。啊，這無冇拜過未聽到我個啊？會啊會啊會啊，會啊 happy 啊。 OK，你無看弟弟啊？啥物件？你無看弟弟笑啊 happy 啊？哦哦哦，嘿，無冇拜啊，但我冇問你，你的 Christmas 你有使有 decorate for Christmas 喲？無啊，Christmas 佇 Miri 嘛。哦，特別無 decorate 啊，因為咱們啲厝本無啊，家己。啊，客久真正這年前有啦，我下了我呢無閒叫 one year later 啊，next Christmas 我寄客家。好了哎。幾年係 Christmas decoration。 One year later 做，你啊費事費事，幾厝邊人啊，會寄婆的 auntie 啊，我話拖住來我唔明嚇。呢啲貴啊 Christmas。欸，我講你不要講，你不要講伊聽，逐逐日是 Christmas 嘛？哈，對對。別別啊啊啊！這個無冇辦，頂當時我人是到 Christmas 都無法度新正來到，彼時你就頭的我嘛逐擺亂亂啊！哎喲，咁 Christmas tree 咁唔頭過新正來啊！我講別緊咱掉紅包。對，會去掉紅包。今日 Christmas tree 頭的 ornament 咧係紅包到啲 tree 啊！啊，較笨蛋。欸，咱個時候看 Christmas 歌係咩物件？啊，咱無講了個，咱歌，咱歌，但係咱個就 distracted。對，我無唱你聽咧福建的誒誒 Jingle Bell 歌。啊，唱啦！福建的 Jingle Bell 是伊是阿摩字，特別是福建腔啦。像咱講武力啊、warm up 按呢，warm up 是叫 warm up 嘛，break 是 break 嘛，來溜啊，然後 Jingle Bell 是溜，來溜 Jingle Bell，Jingle Bell，Jingle all the way。哦，我黃，it is to lie in a one hot open sleigh。嘿，Jingle Bell，Jingle Bell，Jingle all the way。哦，我黃，it is to lie in a one hot open sleigh。我逐擺唱呢，我翁會笑，直笑我逐擺唱。了，伊當今尾，伊又講咧，伊逐擺講 Jingle Bell 啊。我有收，我會記，我有收啊。我做工的時候。我聽電話嗰陣，按呢講有一人 call 來，那個 uncle 哦，伊就講我是番仔，所以共講番仔話嗰度，你我聽來隨，忙得我無插啦，我共伊講番仔話本啦。你伊講，啊，我問我講，伊伊講伊揣我一個，你我講伊無佇，我咪講番仔話咯。你伊講，伊留電話予我啦，OK 咯，我講都講我電話出來啦。念袂出。欸，是一個斷去啊，一個斷去，等下等下接轉來先，等我等我把你個 mute 南西，啊不是 mute 出來。我講淡薄物件。啊，你講。你知講入大英國啊，這邊啊，入入六號毋是彼個 Boxing Day 咩？哈，對對。哇！這大買啊！我存著我的鐳去大買啊！我攏買電器啊！哦，買電器，買啥物物件你拍算？我欲買一粒 laptop 予我的 parents，我買予伊人共我搶我的 Mac。你欲買按怎啊？你欲買啥物予人？我買較好淡薄的予伊人啦，人會看報紙會 print 物件。啊，怎買買 iPad 予人？無 i 我嘛袂買 iPad，特別我共伊講，你欲用的時，你欲拍字，啥物你按怎本事？我講你欲拍 letter 啥物物件，你按怎本事愛？伊就想，伊就 everyday 拍 letter 咩？伊會看報紙，伊看看看，伊 suka 舉 mouse。用嘛？伊 suka 掠 mouse，我共伊講，你欲 print 物件時，你用你電，你切一粒，你就是 print 了，你免去 iPad 用啊！你看我媽疊疊 hari 啊，夾掉，你唔也無毛白看我媽是毋是直接夾掉 iPad？我爸出門做工的哦，若是講舉伊舉出去啊，就著拍無，誠緊就無啊。你 computer 袂咩？computer 嘛是拍無。 computer 免舉出去，舉出去。哦，我免，你無，都毋是講伊家己。係啦，你嘛莫舉啦咯，大家伊 iPad 對佇一起咩？我媽就是愛，我媽愛伊舉 iPad 來用，我無講毋無贊成啦，我講，如我買一粒。電腦我本會買到轉予你嘛，是毋是？I think 啊，你買 iPad 較好啊，你買 iPad 予伊人啊是，你買你第個 iPad。我知你私人型啦，你就著欲，你就著欲influence 我了，try to persuade 我了。毋是香港，毋是香港，你知哦。你若是愛買 iPad 哦，你買 mini 佮半支，產買兩粒，人舉一粒袂相搶。哈，對。伊無，伊我伊無個 iPad 伊看著，你知做咩事哦？伊上個鐳，伊上個鐳無按呢咯。去到邊若是講掠著啊，伊伊伊袂走啊！你知影做咩事？他是指嘛是出得咧 iPad 4嘛是上的，伊用的是這個 Retina 嘛，是？哈，對。伊講買啊，我買 iPad mini，我愛 Retina。因為得新的啊。因為我爸伊有時看字啊，上無啊，袂用啊，看清啊。無無無，I think 你買是買彼个 iPad 予伊，買這個 regular iPad 予伊，特別你予 I think 你嘛個你爸啊公司無好是個記電話無好啦，你買彼个予伊，了伊的你買你嘛拍字，你嘛拍字無常常拍嘛，對，久久拍一擺爾嘛，了你欲拍時你去你啊，佇講伊拍真濟來講曉。你叫伊買彼个 Bluetooth 的 keyboard，你共伊擺入去啦，對，哎喲，excuse me，對拍。 Emphasize Bluetooth 的 keyboard 啦。哦，你 Bluetooth 的 keyboard。那裝裝看啲。哦，媠咯媠咯。哦，誒，那呢，大家咪 sing 啦，on the 11th day of Christmas, the something some the 11 piper piping, 10 lords are leaping, 12 咩？12 drummers drumming。然後個有，2 7 swans are swimming, six geese are laying, five golden rings, four dirty birds, four tawny birds, four cuckoo birds. Three French three French hen, two the doves, and a partridge in a pear tree。對，但我 miss 掉係咪啊？我哋欲唱十二刀啊！哎，miss 掉。 Number eight。 Eight, eight ladies, eight ladies。哦，eight ladies dancing。 Eight ladies dancing 啊，係咪？No, nine, nine, nine ladies, nine ladies, eight. 8 是。 8係咩？成個成個。 Maids are milking. 哦，maids are milking. Maids are milking 啊。 Eight milks are maids are milking. 8 maid milk 係咪啊？Swans are swimming, six geese are laying, five golden rings. 對對對。OK，誒，不，頭先咱講未講一半嚇？哦，iPad，iPad，iPad。 Bluetooth Bluetooth keyboard。對對，南西，等陣我覺得啲嘅南西入邊。啊，我時講到成個 iPad，你買啦 iPad。你買啦 iPad 嗬，你會使用 keyboard 啦，若是 iPad 字。你看我 feel 到，若是用 iPad，若是講欲看報紙，你看物件，買 computer 就無了。我本身本底會買一個 iPad 予伊啊，特別你知做咩事？你知你 map 做甲死線甲了。哈？我爸我爸用我爸用電話啦，是看 map 比較濟咯。電？特別伊是坐 mini cab 來嘛。我知啊。伊伊直接欲 check 伊 map 誒，彼个物件甲了地我知，特別你對咩？你買 computer 係逐工你 computer 會 check 咩？我就是我唔是 computer 俾佢看報紙啊，你款。 That means 俾 iPad 可以看報紙，你看啦。啊，我攞你本嚟俾，你我媽咧，我媽免用啊。你你你 computer 講一粒咩？無，我買一粒 computer，予人看人去整啊。哈，嘛是上咯，你嘛佮你爸嘛是就就就整咯，八一一三個啦。到正啊，我嘛袂懂啊，就去買 iPad 予我爸亂的咯。嚇，係咪使咯？無，我講你你爸應該買一個 iPad mini 予伊 with LTE 的，所以伊該會去 check 伊 map and things。but maybe Google 會出伊家己的誒誒 app 啊嘛。你時無啦，I think 咱咱睇來來看，咱起手哈，咱起手 vote 話就是伊欲買 iPad 予伊的 parents 較好，伊爸母還是欲買啊 computer，咱起手，咱若是出你你起手的人就是講買 iPad。有啲 iPad 來直接選加工。iPad one two three votes，誒，對，one four votes。無啦，買予伊人一個 computer 較好啦。因為我做做我做咩我 iPad 的，我我 iPad 是因為伊人是，意思講伊人較好較較方便應用應用哈應用。較應用。你學 computer 人用過愛望過愛傻對，較你有咩問題哦，愈慘爾。我本是愛用 iPad 的，tapi 伊就講了，伊嘛欲寫批，寫批用用 iPad，你若是無關係，真正麻煩。 No，你使買 Bluetooth 的 keyboard 嘛？Bluetooth 的 keyboard。我我了就欲，了伊若是就欲用 Bluetooth 的 keyboard，伊就欲加，唔，伊就欲加。誒加加開鐳咩？ 79塊係咪？ company department 呢，啊你 letter 就要被 in，啊你就要被 formal 嘅，被用 computer 較用啦，去買伊一個 MacBook 啦。但我未你，啊你 packages 做袂著嘅，print 嘅時候我就欲用著我嘅解咯。買予伊一個 MacBook 啦，買予伊一個 MacBook Pro 啦。我我用我用我 iPad 有，tapi 我用 word processor，我用。啊，我用 spreadsheet，我閣用白啊，這個咩啊，伊個彼個咩啊，哎喲，numbers，伊個彼個 presentation 哦，我三三個我用我用 i 啊，Keynote 我覺得三三個用我用 iPad 的 version iOS version 啊，真正好用了。好啦，我用了後，我做一半，我走去 computer 用，佢走來走去，我 print 我佇 iPad print 嘅。你你 computer 特別比 Mac 會用嘛？了我那時講欲出來講出那是嘛是。真正濟鐳。你咩？你使你使你咩 email as 啊 Microsoft 誒 versions 不會？誒，等陣我。你啊，你哇水！PDF 算會，你做啥物都會。我個 package 啊。嚇，我愛。無無無 pack 無無 pack，你會曉 touch type 未？你會曉 touch type？會啊會啊，真咩啊？啊，你會曉你你會用伊 iPad 的 keyboard touch type 未？啊。我用嘅啊，我點點點做 mistake 嘅啊！我我本是我我會曉 touch type 咩？我我若是用 touch type 用這個 iPad 的 keyboard 啊，較無好用啦。我袂我袂，你的 wrist 袂使 rest，我袂碰著伊的 key。哦，是是，買 Bluetooth 啦，你做落官咧好嘅，79塊呢美金，佢俾一個 Bluetooth 的 keyboard。呀，了特別了特別閣有一個一一個物件。哦，有有。阿阿婆有嗰隻辦法是你 keyboard 有，你咪用你咪用這啦，landscape 你入 portrait 有，你塞開開咯，我變攞邊啊，我變喺攞邊去。嚇！我會曉會曉，特別特別做呢款嘛較慢。變攞邊喎。嚇！我你做伊攞邊，伊伊伊較慢咩？嚇！但是較快。我冇上攞邊嘅，就是我我無我真艱苦嘅，我成個對是擔擔啊，食飯嘅拍字。嗯，無我我我會我 feel 到咧，我 feel 到啦嚇，我 feel 到我用我的 experience 咧，佮你講，我 feel 到人伊會用伊的 iPad 較濟過伊人用伊 computer。啊，嗯，是是是。特別咧，特別你你知你 parents 較濟啊，所以你家己去想啊。特別我 feel 到我的 parents 啊，我的 parents 我頭頭時想講欲買 computer 予伊人嚇，後尾係到底用掉是用掉部冇買 computer 咯嘛。我嘛用得部冇白。特別啊，你人你人有捌用伊個 dictation 的，dictation 的真正好了啊。係咪 dictation？哦，哈，你講爾，伊會寫伊字。我講話臭你唔帶句子，我毋著 spelling 啊。欸，你特別講紅毛腔，你別講個 British 腔啊！欸，來做，你特別講個紅毛腔。你講下，你講下啊，你 test 看啊，不啊，這個一句英國中你 test 看。啊，你看我用我用我寫佇 chat 啊，我用我的我用我的係咪啊 Mac 啊？啊，FF function function 啊？唔知會袂？你 double function 機？誒，伊袂啊？double function 啊？袂啊。Hello, write this down, please. 你看，對唔對？哈，對對。我愛我 try，等我 try。 Kiss my ass。哎呀，那個還出來還沒有？ I don't give a shit. Kiss my ass 喎，那個出。Suck my dick。伊真正伊真正啊啊準的啊，他那伊真正好了，真正。 Merry Christmas! Exclamation point！ headset 啊，伊真正準的啊。你再你你唱你頭早彼條歌啦，你彼條福建。我看我看，等我看，我 try 看。OK。Jingle bell, jingle bell。你快去 Jingle bell, jingle bell。 Jingle bell。哇，Jingle bell。我未開啊。啊！我我較食較濟個，Jingle all Jingle all the way 看一下。Jingle all the way，我晃一直都來來往學蹦死嘞。你快出來未啊？哦，我係你 available。Thinking on the way。啊，我係你 available helplessly。冇冇辦，你 try 冇冇辦。誒，John John，若是我。add 你佇我的 Facebook，你會趁我的彼个小影，但了我我揣袂著我的 file 來交你。係，會使會使。你你你 add 我到 Facebook 啊，我 add 你。我我 add 你用啥物？用 Facebook 啊，你揣你揣啊，你揣 on online online at gmail.com 的 email。 OK OK OK。嗯，啊，無冇白，無冇白。誒，人講價真歡喜啊！啊，那 you see 50 megabyte 啊，1點半鐘，佢哋 edit。誒，OK，所以咱咪講馬仔是 Christmas 啊，講 everyone 講 Merry Christmas，阿摩當節啊，哎呦，咱無講到唐人嘅當節，嗬，咪講喪儀嘅啦，講到阿摩當節呢。唐人嘛，咧有有唐人節。當當節咧，當節你無喪儀啊？喪儀啊！食過圓啊？啊，當英國中。佢哋是幾時？當節啊，22號。嚇嚇？22號。當節22號嗎？逐逐年要上的嗎？Winter solstice 咪是食當當節，咪是食桂圓咯。食圓啊？食啥物？桂圓啊？咦，你無食過啊？毋知，係咪你食咩來？湯圓，湯圓。啊，三碗。桂圓啊，咱素圓你知哦，素圓。誒，小可以看，小可以看，無。湯圓啊，素圓啊，你知係咩啊？湯圓知沒有？唔，我唔知。你毋捌食過？咱就我揣。福建話是啥物？福建話是啥物？桂圓啦，桂圓，桂圓。等我予你看，我我捌食過。 Moon cake 啊！英國中，英國中你捌看過哦，一粒一粒啊，無相色的，有紅、有青、有黃。伊一個酥按呢款啊，你伊內面有一粒一粒一粒的。有啊有啊。哦，我毋捌經過這個這個 festival。捌食過啊？我毋捌食過，先較軟的款。你無食過，你袂大漢的啊！逐逐年食了，無你再老一歲，你知無？有呀，你煮你煮別怪那少年啊，伊伊是伊是伊是甜還是鹹的？有甜有鹹，有甜有鹹有甜有鹹，特別咱馬來西亞較濟是鹹。佢是佢是軟啦。這有菜的咯，這有菜的哦，這是鹹的。佢咪是鹹的咯，佢是伊了內面內面是有啥物的？無半項的，有咧無半項，有咧係土豆，有咧係 sesame，有咧係豆沙。有呀有呀，我毋捌。豆沙，你 sesame，有呀有呀，我毋捌看過，我毋捌食。我甲你講，你去你榮業行啊，你咪有樣有賣，你去你去共伊講。你榮業啊？我我榮業啊，榮業。去榮業會。舊個禮拜我無甲去呢。你共伊講，我欲我欲買我欲買啊湯圓，你一樣就著帶你去。湯圓。湯圓。湯圓，湯圓。嗯。了，叫你，你叫你講就係叫。你你按怎做到？你買啊好是甲了掃掃掃好好了，你殺糖落去，你煮啊，你掂落去就會啊。 No，你去殺伊水先，你滾水，你去殺成個 pasta 呢，伊浮起來時就是食啊。你食是按怎款的？伊手伊手伊黏黏，你知毛子哦。你是毛子可能上個？你知毛子哦。手伊的手伊的。你知麻子哦，你知麻子哦。我知麻子，我知麻子。伊成個麻子的白色的物件，哈啦，黏黏。所以麻子是甜的嘛，所以這個嘛是甜的咯。人馬來西亞較濟是食甜的，人馬來西亞是食甜的，較濟是人一殺伊一一粒仔吼，了是煮糖糖水係淡薄驚，了糖水了就淋到啲，了你係舀舀你煮起來係一支糖水，食成個豆花的糖水呢，糖精的啦。啊，了有的人是講薑的水食，伊薑水是淡薄。哦，食啊。 brownie 是食嘅。啊，哦，薑那正正。我係係鵝糖加白糖曉。哇！我咧正食嘅啊，我咧切款，我咧做紅豆湯，我咧係。這這個幫手的咯，這個這個是幫手的。咩幫手？這個啥物？阿阿 John 有，阿 John 有翕一個 video，伊做伊啊。對對對對對。我甲我我甲我女士曉，我掂掂掂落去個咧，一杯噗噗噗。 OK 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 OK，所講過一個島福建話是啥物？鮭魚，你知鮭哦？食鮭鮭。鮭啦，魚啦。鮭魚哈。鮭魚，我欲問我嘛，啥物事你無教我？你嘛笨大數啦！我笑啦。做做英國中，你是啥物人咧？你福建人？我是福建人來，我嘛較嗲糯糯的，是檳城的福建人來。然後我細漢較大漢。這個是廣府，當節是廣府人，廣府人較大。拄啦拄啦，我毋知。啊，福建人無大，是廣府人就有。啊，拄啦，這個是這個是 super 正經啦。因為廣府人是東大國人嘛，我我冬節哦是大過神家嗰度。啊對對。 This is this is 啊，我達到講東大國面咧，所以我特特年攏特別食圓的。誒，我 post 佇倒落嚇，我 post 佇咧 video post 佇 YouTube 㗎，是毋是？你 post 你的彼個物 online 哦，哈哈哈，有有哈有我看到。 post 個 link。 Down the slide，OK OK，我 post link 了。會做爾嘛，買咧彼个啥物，啊个糯米粉，酥爾嘛，放酥酥啊，彼爾，了， OK，我我撒撒了放一邊，了煮糖煮彼個糖水放班蘭葉落去，會啊嘛。欸，哈哈哈哈，OK，我放予你看這 video because 我到底 still 到底 Christmas 過，我共我的 niece 到底做過年，對對對，講對。欸，how do how do you how do you 啊？將攏會 share 哈？哦，袂我一條斷去。OK，我我叫你，我叫你給伊看。我應該掉到這邊啊，下你看。看到了，看到了。欸，John John 袂 tag 你的哈？哦，because 我 turn off 人袂 tag 我。哦，是啊。真。啊，我我確定個開啦，我我無蝦米有 bandwidth。 OK OK。我若是開攤啊，我斷去。啊，啊我 maybe 你看，我放特正予你看。啊，叮叮。我 colour 有藍色的。有，我食這色的我的。我無做著藍色，但是我做著金色、黃色，你無你無黃色，無金色。啊無，我做我的我的 niece 予伊伊講伊我問伊係咪 colour，伊講係 school colour。伊 school 卡等下我去放啊，我放予我放予這個看，睇下。你是毋是用彼個 color coloring 的？嚇！欸，等陣，我欲看啊，咱咱小大聲啊，我150 megabyte，等我啊不，攏攏問走過，我了的時就佇 YouTube 叫放你看。特別成個咱誒，這個啊各位邊咧福建的節目，嘛在是啊阿摩當節啦，啊無就是叫做聖誕啦，啊無就是叫做耶穌出世日子啦嚇。咱希望咱趁著趁著真正濟福氣啊嚇，然後聽著遮濟咧咧啊真個標真個標，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。 Merry Christmas, Happy Christmas, Merry Christmas，這個標，這個標。